హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మను టీచర్స్ ఛానల్. సో ఇవాల్టి వీడియోలో B.Ed థర్డ్ సెమ్కి సంబంధించిన స్కూల్ ఆర్గనైజేషన్ అండ్ మేనేజ్మెంట్ సబ్జెక్ట్ యొక్క ఫస్ట్ యూనిట్ అనేది కంటిన్యూ చేస్తున్నాము. సో లాస్ట్ క్లాస్ వరకు మనము స్టేట్ గవర్నమెంట్ స్కూల్స్ అనేటివి స్టార్ట్ చేసాము. అందులో కొన్ని స్కూల్స్ అనేటివి డిస్కస్ చేయడం జరిగింది లాస్ట్ క్లాస్లో. సో ఇవాల్టి క్లాస్లో స్టేట్ స్కూల్స్ అనేటివి కంప్లీట్ చేసుకుంటున్నాం. ఓకే, సో అందులో స్టార్టింగ్ మనం చూసుకున్నట్టయితే తెలంగాణ స్టేట్ బ్యాక్వర్డ్ క్లాస్ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్స్ గురించి ఉంది. సో క్లాస్ స్టార్ట్ చేసే ముందు మీకు ఆల్రెడీ తెలుసు, నోట్స్ అనేటివి మనకి పీడిఎఫ్ రూపంలో కింద డిస్క్రిప్షన్ బాక్స్లో అండ్ కామెంట్ సెక్షన్లో అవైలబుల్ ఉంటుంది. అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. అండ్ ఆ ఫ్రీ నోట్స్ కోసం వీడియోని లైక్ చేయండి. అండ్ అలాగే కొత్తగా ఛానల్ని విజిట్ చేసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఓకే, సో కమింగ్ బ్యాక్ టు ద క్లాస్, తెలంగాణ స్టేట్ బ్యాక్వర్డ్ క్లాస్ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్స్, వీటినే మనం TSBCWRS అంటాం. ఇక్కడ మీరు చూసుకున్నట్టయితే పేరులోనే మీకు అర్థమవుతుంది, బ్యాక్వర్డ్ క్లాసెస్కి సంబంధించిన పిల్లల కోసం ఎస్టాబ్లిష్ చేసిన స్కూల్స్. ఓకే, గవర్నమెంట్ హ్యాస్ ఎస్టాబ్లిష్డ్ ఎ న్యూ సొసైటీ ఫర్ ద అడ్మినిస్ట్రేషన్ ఆఫ్ ద బ్యాక్వర్డ్ క్లాసెస్ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్స్ ఆన్ July 2014 and the society named as Mahatma Jyotiba Phule Telangana Backward Class Welfare Residential Educational Institutions Society, that is MJPTBCWREIS. ఓకే, షార్ట్ ఫామ్ ఇది మనకి. సో బ్యాక్వర్డ్ క్లాసెస్కి సంబంధించి రెసిడెన్షియల్ స్కూల్స్ని ఎస్టాబ్లిష్ చేయడానికి ఒక కొత్త సొసైటీని తీసుకురావడం జరిగింది July 2014లో. ఆ సొసైటీ యొక్క నేమ్ ఏంటి? మహాత్మా జ్యోతిబా పులే తెలంగాణ బ్యాక్వర్డ్ క్లాసెస్ వెల్ఫేర్ రెసిడెన్షియల్ ఎడ్యుకేషనల్ ఇన్స్టిట్యూషన్స్ సొసైటీ. ఓకే, with an aim to provide quality education to backward classes other communities. సో బీసీ వాళ్ళకి అండ్ వేరే కమ్యూనిటీస్కి క్వాలిటీ ఎడ్యుకేషన్ ప్రొవైడ్ చేయడానికి ఈ సొసైటీని నిర్మించడం జరిగింది. ఓకే, సో దీంట్లో ఆబ్జెక్టివ్స్ చూసుకున్నట్టయితే టు ప్రొవైడ్ ఎడ్యుకేషన్ టు ద ఫైనాన్షియల్లీ అండ్ సోషల్లీ బ్యాక్వర్డ్ చిల్డ్రన్. సో ఎకానమిక్ పరంగా, ఫైనాన్షియల్ పరంగా అండ్ సోషల్లీ అంటే మార్జినలైజ్ చిల్డ్రన్ ఉంటారు కదా, సో వీటి పరంగా బ్యాక్వర్డ్ ఎవరైతే ఉన్నారో వాళ్ళకి ఎడ్యుకేషన్ అందించడం వన్ ఆఫ్ ద ఆబ్జెక్టివ్. టు డెవలప్ బ్రైట్నెస్ అమాంగ్ ద బ్యాక్వర్డ్ చిల్డ్రన్. సో బీసీ స్టూడెంట్స్కి లేదా అదర్ మార్జినలైజ్ స్టూడెంట్స్కి ఇంకెక్కువగా వాళ్ళ లైఫ్ని బ్రైటన్ అప్ చేయడానికి. టు ప్రొవైడ్ గుడ్ ఎడ్యుకేషన్, హాస్టల్ అండ్ హెల్దీ డైట్ టు బీసీ చిల్డ్రన్. సో క్వాలిటీ ఎడ్యుకేషన్, హాస్టల్ ఫెసిలిటీ అండ్ హెల్దీ డైట్ అంటే మీల్ ఉంటుంది కదా, మిడ్ డే మీల్స్, సో వాటి ద్వారా ఇవి ప్రొవైడ్ చేయడానికి. టు సాటిస్ఫై ద ఎడ్యుకేషనల్ నీడ్స్ ఆఫ్ బీసీ స్టూడెంట్స్. సో బీసీ స్టూడెంట్స్ యొక్క ఎడ్యుకేషనల్ నీడ్స్ ఏవైతే ఉన్నాయో వాటిని సాటిస్ఫై చేయడానికి. టు అప్లిఫ్ట్ ద బ్యాక్వర్డ్ క్యాస్ట్ చిల్డ్రన్ ఎలైక్ అదర్ స్టూడెంట్స్ టు ద హైయెస్ట్ పొజిషన్స్. సో వేరే పిల్లల్లాగానే బీసీ వాళ్ళని కూడా అంతే హైట్స్కి తీసుకెళ్ళడానికి. టు డెవలప్ అసెస్ టు ద ఎడ్యుకేషన్ ఎట్ ఆల్ లెవెల్స్ టు ద బ్యాక్వర్డ్ క్యాస్ట్ చిల్డ్రన్. సో అన్ని విధాలుగా డెవలప్మెంట్ అనేది ప్రొవైడ్ చేయడానికి. ఓకే, బీసీ వాళ్ళకి. సో దీస్ ఆర్ ద అడ్వాంటేజెస్. నవ్ ఇన్ తెలంగాణలో మనకి వీ హ్యావ్ 22 రెసిడెన్షియల్ స్కూల్స్, 3 రెసిడెన్షియల్ జూనియర్ కాలేజెస్, 1 women residential college degree, and recently Telangana has initiated for a women residential school for the children of fishermen in Narsapur in Medak district. సో మనకి తెలంగాణలో ఇప్పుడు ప్రస్తుతానికైతే 22 రెసిడెన్షియల్ స్కూల్స్ ఉన్నాయి, హాస్టల్ ఉన్న స్కూల్స్ ఉన్నాయి, 3 రెసిడెన్షియల్ జూనియర్ కాలేజెస్ ఉన్నాయి, ఒక రెసిడెన్షియల్ డిగ్రీ ఉమెన్ కాలేజ్ ఉంది. దాంతోపాటుగా రీసెంట్గా మనకి ఉమెన్ రెసిడెన్షియల్ స్కూల్ అనేది నిర్వహించడం జరిగింది. ఎవరికి? ఇది ఫిషర్మెన్ యొక్క పిల్లలకి. ఓకే, అది కూడా ఇక్కడ నర్సాపూర్, మెదక్ డిస్ట్రిక్ట్లో. సో అడ్మిషన్ చూసుకున్నట్టయితే ద స్కూల్స్ ఆర్ లొకేటెడ్ ఆల్ ఓవర్ తెలంగాణ స్టేట్ విత్ క్లాసెస్ 5 to 10. ద మీడియం ఆఫ్ ఇన్స్ట్రక్షన్ ఇన్ దీస్ ఇన్స్టిట్యూషన్స్ ఇస్ ఇంగ్లీష్. సో స్కూల్స్ అనేటివి మనకి రెసిడెన్షియల్ బ్యాక్వర్డ్ క్లాస్ వాళ్ళకి సంబంధించిన స్కూల్స్ అనేటివి ఆల్ ఓవర్ తెలంగాణ ఉన్నాయి. ఓకే, 5th నుంచి 10th వరకు. మీడియం ఆఫ్ ఇన్స్ట్రక్షన్ ఏంటి? ఇంగ్లీష్, విచ్ ఈస్ ఇంగ్లీష్ మీడియం స్కూల్స్. ఓకే, యాజ్ పర్ రైట్ టు ఎడ్యుకేషన్ యాక్ట్, కంటిన్యూస్ కాంప్రహెన్సివ్ అండ్ ఇవాల్యుయేషన్ మెథడ్ ఈస్ బీయింగ్ ఇంప్లిమెంటెడ్ ఇన్ దీస్ స్కూల్స్ విత్ స్టేట్ సిలబస్. సో స్టేట్ స్కూల్స్ కాబట్టి ఇవి స్టేట్ సిలబస్ అనేది నడుస్తుంది. CCE అనేది పెట్టడం జరిగింది, కంటిన్యూస్ కాంప్రహెన్సివ్ అండ్ ఇవాల్యుయేషన్. ఓకే, దేని పరంగా? రైట్ టు ఎడ్యుకేషన్ యాక్ట్ పరంగా. సో నెక్స్ట్ చూసుకుంటే అడ్మిషన్ ప్యాటర్న్ ఇన్ రెసిడెన్షియల్ స్కూల్స్ అండ్ కాలేజెస్. సో రెసిడెన్షియల్ స్కూల్స్ మరియు కాలేజెస్ అడ్మిషన్స్ ప్యాటర్న్ ఎలా ఉందో ఇప్పుడు చూద్దాం. ద రేషియో ఫర్ అడ్మిషన్ ఆఫ్ స్టూడెంట్స్ ఇంటూ బీసీ రెసిడెన్షియల్ స్కూల్స్ ఈజ్ యాజ్ ఫాలోస్. సో బీసీ రెసిడెన్షియల్ స్కూల్స్లో ఎలా ఎంటర్ అవుతారనేది చూద్దాం ఇప్పుడు.
బీసీఏ వాళ్ళకి 20% ఆఫ్ సీట్స్ ఉంటాయి, బీసీబీ వాళ్ళకి 28% ఆఫ్ సీట్స్, బీసీసీ వాళ్ళకి 3%, బీసీడీ వాళ్ళకి 19%, బీసీఈ వాళ్ళకి 4%, ఎస్సీ వాళ్ళకి 15%, ఎస్టీ వాళ్ళకి 6%, ఈబీసీ వాళ్ళకి 2%, ఎకనామికల్లీ బ్యాక్వర్డ్ క్లాస్. ఓకే, నెక్స్ట్ ఇస్ ఆర్ఫన్స్కి 3%. సో ఇలా రిజర్వేషన్స్ అనేటివి ఉన్నాయి. నెక్స్ట్ చూసుకున్నట్టయితే అడ్మిషన్ ప్యాటర్న్ ఇన్ రెసిడెన్షియల్ స్కూల్స్ మెంట్ ఫర్ ఫిషర్మెన్ కమ్యూనిటీ. మనం ఇంతకుముందు చూసాం కదా, నర్సాపూర్ మెదక్ డిస్ట్రిక్ట్లో ఫిషర్మెన్ పిల్లలకి రెసిడెన్షియల్ స్కూల్స్ అనేటివి ఇవ్వడం జరిగింది, ఉమెన్ రెసిడెన్షియల్ స్కూల్స్ అని. అక్కడ ఎలా ఉంటుంది రిజర్వేషన్స్ అని చూస్తే ఫిషర్మెన్ చిల్డ్రన్కి 46%, బీసీఏ 7%, బీసీబీ 10%, బీసీసీ 1%, బీసీడీ 7%, బీసీఈ 4%, ఎస్సీ 15%, ఎస్టీ 6%, ఈబీసీ 1%, ఆర్ఫన్స్ 3%. ఓకే, నెక్స్ట్ ఇప్పుడు బడ్జెట్ చూసుకున్నట్టయితే గవర్నమెంట్ ఆఫ్ తెలంగాణ ప్రొవైడ్ ఎంటైర్ బడ్జెట్ అండర్ గ్రాంట్ ఇన్ ఎయిడ్ టువర్డ్స్ మెయింటెనెన్స్ ఆఫ్ ద అబోవ్ ఇన్స్టిట్యూషన్. ఓకే, సో గ్రాంట్ ఇన్ ఎయిడ్ అంటే నాన్ ప్లాన్ అన్నట్టు. ఓకే, గవర్నమెంట్ ఆఫ్ తెలంగాణ ఎంటైర్ బడ్జెట్ అనేది మనకి ఈ బ్యాక్వర్డ్ క్లాసెస్కి సంబంధించిన రెసిడెన్షియల్ స్కూల్స్కి ఇవ్వడం జరిగింది. అది దేనికోసం? ఇన్స్టిట్యూషన్స్ని మెయింటైన్ చేయడం కోసం. ఓకే, దిస్ ఈజ్ అబౌట్ తెలంగాణ స్టేట్ బ్యాక్వర్డ్ క్లాస్ వెల్ఫేర్ రెసిడెన్షియల్ స్కూల్స్. దీనికి సంబంధించిన సొసైటీ పేరేంటి? మహాత్మా జ్యోతిబా పులే తెలంగాణ బ్యాక్వర్డ్ క్లాసెస్ వెల్ఫేర్ రెసిడెన్షియల్ ఎడ్యుకేషనల్ ఇన్స్టిట్యూషన్స్ సొసైటీ. ఓకే, సో నెక్స్ట్ ఇప్పుడు తెలంగాణ స్టేట్ రెసిడెన్షియల్ స్కూల్ సొసైటీ గురించి చూద్దాం. సో ఇక్కడ చూసుకున్నట్టయితే ద గవర్నమెంట్ విష్డ్ టు ఎస్టాబ్లిష్ రెసిడెన్షియల్ స్కూల్స్ అండ్ ఇట్ వాస్ ఫస్ట్ ప్రపోజ్డ్ బై ద ప్రైమ్ మినిస్టర్ లేట్ పివి నరసింహారావు. సో మనకి అప్పటి ప్రైమ్ మినిస్టర్ లేట్ పివి నరసింహారావు గారు ఫస్ట్ ప్రపోజ్ చేశారు ఏంటి? రెసిడెన్షియల్ స్కూల్స్. ఓకే, అకార్డింగ్లీ ద ఫస్ట్ రెసిడెన్షియల్ స్కూల్ వాస్ ఎస్టాబ్లిష్డ్ ఇన్ 1971 సార్వెల్ ఇన్ నల్గొండ. సో నల్గొండ డిస్ట్రిక్ట్ సార్వెల్లో 1971లో ఫస్ట్ రెసిడెన్షియల్ స్కూల్ అనేది ఎస్టాబ్లిష్ చేశారు. ఓకే, సో నెక్స్ట్ చూసుకుంటే నౌ వీ హ్యావ్ 35 జనరల్ 12 మైనారిటీ గురుకుల స్కూల్స్ ఎక్స్క్లూడింగ్ సార్వెల్. సో సార్వెల్ని ఎక్స్క్లూడ్ చేస్తే 35 జనరల్ స్కూల్స్ ఉన్నాయి, 12 మైనారిటీ గురుకుల స్కూల్స్ ఉన్నాయి. ఓకే, ఎడ్యుకేషన్ మినిస్టర్ విల్ బీ ద ప్రెసిడెంట్ అండ్ సెక్రటరీ. ఎడ్యుకేషన్ మినిస్టర్ మనకి రెసిడెన్షియల్ స్కూల్స్కి ప్రెసిడెంట్ను సెక్రటరీగా ఉంటారు. ఎడ్యుకేషన్ డిపార్ట్మెంట్ విల్ బి ద వైస్ ప్రెసిడెంట్. ఓకే, ఎడ్యుకేషన్ డిపార్ట్మెంట్ ఏమో వైస్ ప్రెసిడెంట్ ఉంటారు విత్ 22 మెంబర్స్ యాజ్ బోర్డ్ ఆఫ్ గవర్నెన్స్. 22 మెంబర్స్ బోర్డ్ ఆఫ్ గవర్నెన్స్ ఉంటారు. ఇది మనం లాస్ట్ క్లాస్లో కూడా చూసాము. అక్కడ స్కూల్స్కి సంబంధించి చూసాము, ఇక్కడ సొసైటీకి సంబంధించి చూస్తున్నాం. ఓకే, సో నెక్స్ట్ చూసుకుంటే రెసిడెన్షియల్ / డే స్కాలర్ స్కూల్స్. మనకు ఆల్రెడీ రెసిడెన్షియల్ అంటే తెలుసు, హాస్టల్కి సంబంధించిన స్కూల్స్ ఇప్పటివరకు చూసాము. డే స్కాలర్ స్కూల్స్ అంటే హాస్టల్ లేనటువంటి స్కూల్స్. ఓకే, అంటే పిల్లలు ఇంటి నుంచే స్కూల్కి వెళ్తూ వస్తూ ఉంటారు. ఓకే, ద స్టేట్ గవర్నమెంట్ ఈస్ రన్నింగ్ రెసిడెన్షియల్ అండ్ డే స్కాలర్ స్కూల్స్ అలాంగ్ విత్ సెంట్రల్ గవర్నమెంట్ స్కూల్స్ అండర్ ఇట్స్ డైరెక్ట్ కంట్రోల్. సో సెంట్రల్ గవర్నమెంట్లో కూడా మనకి రెసిడెన్షియల్ అండ్ డే స్కాలర్ స్కూల్స్ అనేవి ఉన్నాయి కదా. సో అలాగే డే స్కాలర్ స్కూల్ మనకి స్టేట్ గవర్నమెంట్లో కూడా ఉన్నాయి. ఓకే, ద స్కూల్స్ రన్ బై స్టేట్ గవర్నమెంట్ ఆర్ గివెన్ ఎడ్యుకేషన్ ఫ్రమ్ ఫస్ట్ క్లాస్ టు 10th క్లాస్. సో ఈ డే స్కాలర్ స్కూల్స్ అనేటివి స్టేట్ గవర్నమెంట్ రన్ చేస్తున్న స్కూల్స్ ఫస్ట్ క్లాస్ నుంచి 10th క్లాస్ వరకు ఎడ్యుకేషన్ ప్రొవైడ్ చేస్తాయి. దేర్ ఆర్ సో మెనీ టైప్స్ ఆఫ్ స్కూల్స్. సమ్ ఆర్ ఫ్రమ్ ఫస్ట్ క్లాస్ టు 5th క్లాస్ అండ్ దే ఆర్ కాల్డ్ ప్రైమరీ అండ్ సెకండరీ స్కూల్స్. సో కొన్ని ఫస్ట్ నుంచి 10th క్లాస్ వరకు ఉంటాయి, కొన్ని ఫస్ట్ నుంచి 5th క్లాస్ వరకు ఉంటాయి, 6th నుంచి 10th క్లాస్ వరకు ఉంటాయి. సో ఇలా మనకి డిఫరెంట్ టైప్స్ ఆఫ్ స్కూల్స్ అనేటివి డే స్కాలర్స్ స్కూల్స్లో చూడొచ్చు. సో వీటికి ప్రైమరీ అండ్ సెకండరీ స్కూల్స్ అని నేమ్స్ అనేటివి ఉంటాయి. ఓకే, నెక్స్ట్ ఈస్ డ్యూ టు ఫైనాన్షియల్ బర్డెన్ అండ్ అదర్ రీజన్స్ హాస్టల్ ఫెసిలిటీ ఈస్ నాట్ ప్రొవైడెడ్ టు సచ్ స్కూల్స్ అండ్ ఆర్ నోన్ యాజ్ డే స్కాలర్ స్కూల్స్. ఫైనాన్షియల్ ప్రాబ్లం అయి ఉండొచ్చు, ఫండ్స్ లేకపోయి ఉండొచ్చు, లేదా వేరే కారణాల వల్ల కావచ్చు. హాస్టల్స్ ఏవైతే ప్రొవైడ్ చేయో స్కూల్స్ వాటిని డే స్కాలర్ స్కూల్స్ అంటారు. ఓకే, పేరెంట్స్ ఆర్ మచ్ ఇంక్లైన్ టు సెండ్ దేర్ గర్ల్ చిల్డ్రన్ టు డే స్కాలర్ స్కూల్స్ ఫర్ ద సేక్ ఆఫ్ సేఫ్టీ అండ్ అదర్ రీజన్స్. సో పేరెంట్స్ చూసుకున్నట్టయితే ఆడపిల్లల్ని ఎక్కువగా డే స్కాలర్ స్కూల్స్కి పంపడానికి చూస్తారు, ఎందుకంటే సేఫ్టీ కావచ్చు లేదా వేరే రీజన్స్ కావచ్చు. ఓకే, మోస్ట్ ఆఫ్ ద డే స్కూల్స్ ఆర్ ఫంక్షనింగ్ ఇన్ అర్బన్ అండ్ రూరల్ ఏరియాస్. సో రూరల్లో కానివ్వండి, అర్బన్లో కానివ్వండి, టౌన్స్, సిటీస్, విలేజెస్లో మనకి డే స్కాలర్ స్కూల్స్ అనేటివి కనిపిస్తూ ఉంటాయి. ఓకే, మోస్ట్ ఆఫ్ ద రెసిడెన్షియల్ స్కూల్స్ ఆర్ ఇన్ దేర్ ఓన్ బిల్డింగ్స్ అండ్ రెంటెడ్ బిల్డింగ్స్ ఫర్ సమ్ రెసిడెన్షియల్స్. సో కొన్ని రెసిడెన్షియల్ స్కూల్స్ అనేటివి రెంటెడ్ బిల్డింగ్స్లో ఉంటాయి లేదా డొనేట్ చేసిన ల్యాండ్లో ఉంటాయి. కానీ మోస్ట్ ఆఫ్ ద రెసిడెన్షియల్ స్కూల్స్ అనేటివి వాటి సొంత బిల్డింగ్లోనే ఉంటాయి.
Okay. Now, as per the provisions of RTE Act 2009, the government is providing universal free compulsory education to all children along with the supply of free textbooks, uniform and midday meals. Day schools are providing some facilities along with Gurukula schools. So, manaki Education Act RTE Act 2009 ద్వారా ఆల్రెడీ మనకు తెలుసు యూనివర్సల్ ఫ్రీ కంపల్సరీ ఎడ్యుకేషన్ ప్రతి ఒక్క చైల్డ్కి అందాలి. ఓకే, సో అది ఫ్రీ టెక్స్ట్ బుక్స్ తోటి, ఫ్రీ యూనిఫామ్ తోటి అండ్ ఫ్రీ మిడ్ డే మీల్స్ తోటి. ఓకే, సో ఇవన్నీ డే స్కూల్స్ కూడా మనకి ప్రొవైడ్ చేస్తున్నాయి అలాంగ్ విత్ గురుకుల స్కూల్స్. ఓకే, సో ఇప్పుడు కొన్ని అడ్వాంటేజెస్ చూద్దాము డే స్కూల్కి సంబంధించి. స్టూడెంట్స్ గెట్ బోత్ హోమ్లీ అండ్ స్కూల్ అట్మాస్ఫియర్. సో స్కూల్లో ఎక్కువగా పిల్లలు ఉన్నా సరే ఇంటికి కూడా వెళ్తారు కాబట్టి డే స్కూల్లో ఇంటి వాతావరణానికి స్కూల్ వాతావరణానికి అలవాటు అవుతుంది. ఓకే, దే ఆర్ అండర్ ద ప్రొటెక్షన్ ఆఫ్ పేరెంట్స్ యొక్క ప్రొటెక్షన్లో ఉంటారు. స్టూడెంట్స్ క్యాన్ హెల్ప్ ఇన్ హౌస్ హోల్డ్ వర్క్ అండ్ డూ హోంవర్క్ ఆఫ్టర్ స్కూల్ అవర్స్. సో స్కూల్ అవర్స్ తర్వాత ఇంటికి వెళ్తారు కాబట్టి హౌస్ హోల్డ్ వర్క్స్ తోటి హెల్ప్ చేయొచ్చు అండ్ హోంవర్క్ కూడా చేసుకోవచ్చు. ఓకే, గర్ల్ చైల్డ్ మే బీ గివెన్ సేఫ్టీ అండ్ ఫెసిలిటీస్. సో అమ్మాయికి ఫెసిలిటీస్ అనేటివి ఇంట్లో ఎక్కువగా ఉంటాయి, సేఫ్టీ కూడా ఎక్కువగా ఉండొచ్చు. ఓకే, స్టూడెంట్స్ గెట్ టు నో సోషల్ అండ్ ఫ్యామిలీ ఇష్యూస్. సో ఫ్యామిలీతో కలిసి ఉన్నప్పుడు ఏంటంటే ఫ్యామిలీలో జరిగే ఇష్యూస్ కానివ్వండి, సొసైటీలో జరిగే ఇష్యూస్ కానివ్వండి, ఇవన్నిటి గురించి అవగాహన అనేది వస్తుంది. సో దీస్ ఆర్ ద అడ్వాంటేజెస్. ఇప్పుడు డిసడ్వాంటేజెస్ చూద్దాం. డిసడ్వాంటేజెస్ చూసుకున్నట్టయితే స్టూడెంట్స్ లూజ్ ద ఫ్రెండ్షిప్ ఆఫ్ దర్ కొలీగ్స్ ఆఫ్ ద స్కూల్. సో స్కూల్లో ఉన్నప్పుడే ఫ్రెండ్స్ తోటి ఉంటారు, ఇంటికి వచ్చిన తర్వాత అంత ఎక్కువగా కలవరు కాబట్టి సో ఆ ఫ్రెండ్షిప్ అనేది కొంతవరకు లూజ్ అయ్యే అవకాశం ఉంది. ఓకే, దే డోంట్ గెట్ ద ఎక్స్పీరియన్స్ ఆఫ్ హాస్టల్. సో హాస్టల్లో ఉండే ఎక్స్పీరియన్స్ అనేది రాదు ఆబ్వియస్లీ, ఎందుకంటే డే స్కూల్స్ కాబట్టి. పూర్ స్టూడెంట్స్ మే డిస్కంటిన్యూ దే స్టడీస్. సో డే స్కూల్స్లో ఏంటంటే ఒకవేళ ఫైనాన్షియల్గా ఎక్కువగా ప్రాబ్లమ్స్ ఉన్నాయనుకోండి, సో ఆ ఫైనాన్షియల్ ప్రాబ్లమ్స్ వల్ల స్టడీస్ అనేటివి డిస్కంటిన్యూ చేసే అవకాశం కూడా ఉంది. ఓకే, there is a chance for students to build bad habits due to lack of school atmosphere. సో ఎప్పుడు స్కూల్లో ఉన్నప్పుడు వాళ్ళని గమనిస్తూ ఉంటారు కాబట్టి ఆ బ్యాడ్ హ్యాబిట్స్ అనేటివి అంత ఎక్కువగా కాకపోవచ్చు, బట్ డే స్కూల్స్లో ఉన్నప్పుడు బ్యాడ్ హ్యాబిట్స్ డెవలప్ చేసుకునే అవకాశం ఉంది. ఓకే, దేర్ ఈజ్ వెరీ లెస్ స్ట్రెస్ ఆన్ డిసిప్లిన్ అండ్ రెగ్యులారిటీ టు స్కూల్. సో స్కూల్ డిసిప్లిన్ కానివ్వండి, రెగ్యులారిటీ కానివ్వండి, దానికి చాలా లెస్గా ఉంటుందన్నమాట. అంటే ఎక్కువగా రాకపోవడము, డిసిప్లిన్గా ఉండకపోవడం ఇలాంటివి. ఓకే, దేర్ ఈజ్ నో స్కోప్ ఫర్ రెమెడియల్ అండ్ అడిషనల్ క్లాసెస్. సో రెసిడెన్షియల్ స్కూల్స్లో మనకి అడిషనల్ క్లాసెస్ తీసుకోవచ్చు, ఏదన్నా రెమెడియల్ క్లాసెస్ డయాగ్నోసిస్ చేసి రెమెడియల్ క్లాసెస్ కూడా తీసుకోవచ్చు. అంటే ప్రాబ్లం ఎక్కడుంది అని చూసి ఆ ప్రాబ్లంకి తగ్గట్టు రెమెడియల్ క్లాసెస్. ఓకే, అది మనకి డే స్కూల్స్లో తీసుకోరాదు, ఎందుకనంటే స్కూల్ అవర్స్ తర్వాత పిల్లలు ఇంటికి వెళ్ళిపోతారు కాబట్టి. ఓకే, సో దీస్ ఆర్ ద డిసడ్వాంటేజెస్. సో నెక్స్ట్ ఇప్పుడు ఓపెన్ స్కూల్స్ గురించి చూద్దాం. ఆల్రెడీ మనం నేషనల్ ఓపెన్ స్కూల్స్ గురించి చూసాము సెంట్రల్ గవర్నమెంట్ మేనేజ్మెంట్లో. ఇప్పుడు స్టేట్ గవర్నమెంట్కి సంబంధించిన ఓపెన్ స్కూల్స్ చూద్దాం. ఓపెన్ స్కూల్స్ were established in March 1991 and to organize these schools, Andhra Pradesh Open School Society was formulated. సో ఏపీ సొసైటీ, ఓపెన్ స్కూల్ సొసైటీ అనేది ఫామ్ చేశారు ఓపెన్ స్కూల్స్ని ఆర్గనైజ్ చేయడానికి. అండ్ ఎప్పుడు ఎస్టాబ్లిష్ చేశారు ఇవి? మార్చ్ 1991లో. స్టేట్కి సంబంధించి చెప్తున్నాను, గుర్తుపెట్టుకోండి, సెంట్రల్ కాదు ఇది, స్టేట్లో. ఓకే, దీస్ స్కూల్స్ వేర్ ఫస్ట్ ఫేజ్ స్టార్టెడ్ ఎట్ నిజామాబాద్, చిత్తూరు, విశాఖపట్నం అండ్ నెల్లూరు డిస్ట్రిక్ట్స్. సో ఫస్ట్ ఫేజ్లో ఓపెన్ స్కూల్స్ అనేటివి నిజామాబాద్లో స్టార్ట్ చేశారు, చిత్తూరులో స్టార్ట్ చేశారు, విశాఖపట్నం మరియు నెల్లూరు డిస్ట్రిక్ట్లో. ఓకే, ద స్టూడెంట్స్ క్యాన్ గెట్ ఎడ్యుకేషన్ ఇర్రెస్పెక్టివ్ ఆఫ్ దేర్ ఏజ్ అండ్ ఆర్ ప్యారలల్ టు ఫార్మల్ స్కూల్స్. సో స్టూడెంట్స్ ఏ ఏజ్లో ఉన్నా సరే ఎడ్యుకేషన్ అందించడానికి చక్కగా ఓపెన్ స్కూల్స్ అనేటివి ఇచ్చారు మనకి. అండ్ ఈ ఓపెన్ స్కూల్స్లో వచ్చిన సర్టిఫికేట్స్ కూడా ఫార్మల్ స్కూల్స్లో వచ్చిన సర్టిఫికేట్స్ తోటి సమానంగానే ఉంటాయి, ప్యారలల్ టు ఫార్మల్ స్కూల్స్. దీస్ స్కూల్స్ హ్యావ్ 2 courses, ప్రైమరీ కోర్స్, సెకండరీ కోర్స్. సో ఈ స్కూల్స్లో మనకి ప్రైమరీను సెకండరీ కోర్స్ అని 2 కోర్సులు ఉంటాయి. ఇన్ ప్రైమరీ కోర్స్ ద స్టూడెంట్స్ హూ ఆర్ కంప్లీటెడ్ 12 years ఆఫ్ ఏజ్ అండ్ డిస్కంటిన్యూడ్ దేర్ స్టడీస్ ఇన్ 5, 6, 7 classes ఆర్ ఎలిజిబుల్ అండ్ దిస్ కోర్స్ ఈస్ ఈక్వివాలెంట్ టు 8th class. సో ఇక్కడ మీకు 2 courses ఎందుకు మెన్షన్ చేశారు? దీస్ ఆర్ అబౌట్ ఓపెన్ స్కూల్స్. ఓకే, ఓపెన్ ఎడ్యుకేషన్ కాదు, మనకి డిస్టెన్స్ ఎడ్యుకేషన్లో డిగ్రీ దాకా కూడా ఉన్నాయి, ఇంకెక్కువ కూడా ఉన్నాయి. కానీ స్కూల్స్లో మనకి ప్రైమరీను సెకండరీ అనేది అవైలబుల్ ఉంటుంది. సో ఈ 2 courses చేయొచ్చు. ఈ 2 courses మనకి ప్రైమరీ కోర్స్ అంటే ఏంటి? ఎవరైతే 12 years ఆఫ్ ఏజ్ కంప్లీట్ చేశారో పిల్లలు, అండ్ అలాగే
5th, 6th, 7th క్లాసెస్ని డిస్కంటిన్యూ చేశారో వాళ్ళు ఈ ప్రైమరీ కోర్స్కి ఎలిజిబుల్. ఓకే, సో ఈ ప్రైమరీ కోర్స్ 8th క్లాస్ కంప్లీట్ చేసినంత వరకు ఈక్వల్. ఓకే, మీరు ఫార్మల్ స్కూల్స్లో 8th క్లాస్ చదివినా, ప్రైమరీ స్కూల్ ఓపెన్ స్కూల్స్లో చదివినా సేమ్ అనమాట, 8th క్లాస్. ఓకే, మరి సెకండరీ కోర్స్ అంటే ఏంటి? ఇన్ సెకండరీ కోర్స్ హూ డిస్కంటిన్యూడ్ ఇన్ 8, 9, 10 క్లాసెస్ ఆర్ ఎలిజిబుల్. సో ప్రైమరీ కోర్స్ అంటే 5, 6, 7 క్లాసెస్ డిస్కంటిన్యూ చేసిన వాళ్ళకి, సెకండరీ కోర్స్ అంటే 8, 9, 10 క్లాసెస్ డిస్కంటిన్యూ చేసిన వాళ్ళకి ఎలిజిబుల్. ఓకే, దీస్ కోర్సెస్ క్యాన్ బి కంప్లీటెడ్ విత్ ఇన్ ఎ స్పాన్ ఆఫ్ 2 to 3 years ఫ్రమ్ ద అడ్మిషన్ ఇయర్. ఎప్పుడైతే మీరు అడ్మిషన్ తీసుకుంటారో ఓపెన్ స్కూల్స్లో, ఈ కోర్సెస్ ప్రైమరీ కోర్స్ కానివ్వండి, సెకండరీ కోర్స్ కానివ్వండి, 2 నుంచి 3 years లోపు కంప్లీట్ చేసుకోవాలి. ఓకే, మీరు అడ్మిషన్ తీసుకున్నప్పటి నుంచి. ఇండివిజువల్ అబ్జర్వేషన్ అండ్ కరెస్పాండెన్స్ క్లాసెస్ విల్ బీ ఆర్గనైజ్డ్ అండ్ ఇవాల్యుయేషన్ విల్ బీ డన్. సో మీరు ఓపెన్ స్కూల్స్లో చూసుకున్నట్టయితే ఇండివిజువల్ అబ్జర్వేషన్ ఉంటుంది, కరెస్పాండెన్స్ మనకు కావాల్సిన క్లాసెస్ కూడా ఆర్గనైజ్ చేస్తారు, అండ్ ఇవాల్యుయేషన్ కూడా ఉంటుంది. ఓకే, సో దిస్ ఈజ్ అబౌట్ ఓపెన్ స్కూల్స్. దీంట్లో ఆబ్జెక్టివ్స్ ఏంటో చూద్దాము. టు ఫుల్ఫిల్ ద ఎడ్యుకేషనల్ నీడ్స్ ఆఫ్ సోషల్లీ అండ్ ఫైనాన్షియల్లీ బ్యాక్వర్డ్ చిల్డ్రన్. సో సొసైటీ పరంగా కానివ్వండి, మార్జినలైజ్డ్ చిల్డ్రన్ కానివ్వండి, ఫైనాన్స్ పరంగా కానివ్వండి, బ్యాక్వర్డ్ చిల్డ్రన్ కానివ్వండి, వీళ్ళకి ఎడ్యుకేషనల్ నీడ్స్ ఫుల్ఫిల్ చేయడానికి, అండ్ అలాగే టు ఫెసిలిటేట్ ద స్టూడెంట్స్ హూ ఆర్ అనేబుల్ టు అటెండ్ ద ఫార్మల్ స్కూల్స్ బై డిస్టెన్స్ మోడ్ ఆఫ్ ఎడ్యుకేషన్. సో కొందరికి సిచ్యువేషన్ పరంగా స్కూల్స్ని అటెండ్ కాలేకపోతారు, సో ఆ పిల్లలకి ఎడ్యుకేషన్ అనేది ప్రొవైడ్ చేయడానికి. ఓకే, డిస్టెన్స్ మోడ్లో కానివ్వండి. టు ద స్టూడెంట్స్ టు కంటిన్యూ స్టడీస్ ఈవెన్ ఆఫ్టర్ ఎ గ్యాప్. సో డిస్కంటిన్యూ అయిన స్టూడెంట్స్ ఎడ్యుకేషన్ని కంప్లీట్ చేసుకోవడానికి. టు ప్రొవైడ్ అసెస్ టు స్టూడెంట్స్ హూ లివ్ ఇన్ వేరియస్ ప్లేసెస్. సో వేరు ప్లేసెస్లో ఉండి స్కూల్స్ని అటెండ్ కాలేకపోయే స్టూడెంట్స్కి ఎడ్యుకేషన్ అనేది ప్రొవైడ్ చేయడానికి. ఓకే, దీస్ ఆర్ ద ఆబ్జెక్టివ్స్ ఆఫ్ ఓపెన్ స్కూల్. ఇప్పుడు అడ్వాంటేజెస్ అనేవి చూద్దాం. సో అడ్వాంటేజెస్ చూసుకున్నట్టయితే ఎడ్యుకేషన్ ఈస్ అవైలబుల్ ఫర్ ఆల్. సో కరెక్టే కదా, ఇక్కడ ఎడ్యుకేషన్ అనేది మీరు ఏ ఏజ్ కానివ్వండి, మీరు వర్క్ చేస్తున్నారా, వర్క్ చేయట్లేదా, ఫైనాన్షియల్గా ఓకేనా లేదా, ఇవేవి కూడా ఇక్కడ చూడరు. ఎడ్యుకేషన్ మీకు కావాలనుకుంటే మీరు ఓపెన్ స్కూల్స్లో చేయొచ్చు, ఎప్పుడన్నా, ఏ ఏజ్లో అన్నా, ఏ టైంలో అన్నా. ఓకే, ఎడ్యుకేషన్ క్యాన్ బి పర్స్యూడ్ ఎట్ దేర్ ఓన్ కన్వీనియన్స్. సో ఓపెన్ స్కూల్స్ అనేటివి డిస్టెన్స్ లెర్నింగ్ కాబట్టి మీ ఓన్ కన్వీనియన్స్లో, మీ హోమ్లో, మీకు తగ్గట్టుగా మీ కన్వీనియన్స్ ప్రకారం ఎడ్యుకేషన్ అనేది తీసుకోవచ్చు. ఏవి ఎయిడ్స్ ఆర్ యూస్ ఫర్ మేకింగ్ ద లెర్నింగ్ ప్రాసెస్ ఇంట్రెస్టింగ్. సో ఆడియో విజువల్ ఎయిడ్స్ అనేటివి ఓపెన్ స్కూల్స్లో ఎక్కువగా యూజ్ చేయడం జరుగుతుంది. ఎందుకనంటే లెర్నింగ్ ప్రాసెస్ని ఇంట్రెస్టింగ్గా చేయడానికి, డిస్టెన్స్ లెర్నింగ్ కాబట్టి. ఓకే, సెల్ఫ్ స్టడీస్ ఎన్హాన్స్. సెల్ఫ్ స్టడీ మెటీరియల్స్ అనేటివి ప్రొవైడ్ చేయడం జరుగుతుంది. మనంతటా మనమే చదువుకుంటాం కాబట్టి సెల్ఫ్ స్టడీ అనేది డెవలప్ అవుతుంది. కరికులం అండ్ టెక్స్ట్ బుక్స్ ఆర్ డిజైన్డ్ ఇన్ ద ట్యూన్ విత్ స్టూడెంట్స్ ఇంట్రెస్ట్ అండ్ యాటిట్యూడ్స్. సో స్టూడెంట్స్ ఏం చదవాలనుకుంటున్నారు దాని ప్రకారంగా, వాళ్ళ ఇంట్రెస్ట్ అండ్ యాటిట్యూడ్స్ ప్రకారంగా కరికులం కానివ్వండి, టెక్స్ట్ బుక్స్ కానివ్వండి డిజైన్ అయ్యి ఉంటాయి. సో దీస్ ఆర్ ద అడ్వాంటేజెస్ ఆఫ్ ఓపెన్ స్కూల్. ఓకే, సో లాస్ట్లో మనకి స్టేట్ స్కూల్స్లో మున్సిపల్ స్కూల్స్ ఉన్నాయి. సో అదేంటో ఇప్పుడు చూద్దాం. ఇక్కడ మీరు చూసుకున్నట్టయితే స్టేట్ అండ్ లోకల్ బాడీస్ టేక్ రెస్పాన్సిబిలిటీ ఇన్ ద డెవలప్మెంట్ ఆఫ్ ద నేషన్. సో సెంట్రల్ కానివ్వండి, స్టేట్ కానివ్వండి, లోకల్ బాడీస్ కానివ్వండి, నేషన్ డెవలప్మెంట్ కోసమే రెస్పాన్సిబిలిటీ అనేది తీసుకుంటారు. ఓకే, ద మున్సిపల్ స్కూల్స్ ఆర్ ఫంక్షనింగ్ లైక్ ద స్కూల్స్ రన్ బై జిల్లా పరిషత్స్ అండ్ మండల్ పరిషత్స్. సో మున్సిపల్ స్కూల్స్, జిల్లా పరిషత్ స్కూల్స్ కానివ్వండి, మండల్ పరిషత్ స్కూల్స్ కానివ్వండి, ఎలా అయితే నడుస్తున్నాయో అలాగే నడుస్తాయి. దీస్ మున్సిపల్ స్కూల్స్ ఆర్ వర్కింగ్ విత్ అన్ ఆబ్జెక్టివ్ ఆఫ్ ప్రొవైడింగ్ క్వాలిటీ ఎడ్యుకేషన్ టు పూర్ స్టూడెంట్స్ ఆఫ్ అర్బన్ ఏరియాస్ లైక్ టౌన్స్ అండ్ సిటీస్. సో ఈ మున్సిపల్ స్కూల్స్ అనేటివి క్వాలిటీ ఎడ్యుకేషన్ ప్రొవైడ్ చేయడానికి చూస్తున్నాయి, అది కూడా పేద విద్యార్థులకి అర్బన్ ఏరియాస్లో, అంటే టౌన్స్ అండ్ సిటీస్లో. ఓకే, దీస్ స్కూల్స్ ఆర్ అండర్ మున్సిపల్ మేనేజ్మెంట్. సో మున్సిపల్ స్కూల్స్ అనేవి మున్సిపల్ మేనేజ్మెంట్ కిందకు ఉంటాయి. దేర్ విల్ బీ ఏ కమిటీ విత్ మున్సిపల్ చైర్మన్ యాజ్ చైర్మన్. సో ఒక కమిటీ అనేది ఉంటుంది. మున్సిపల్ మేనేజ్మెంట్లో మనకి చైర్మన్ ఉంటారు కదా, ఆ చైర్మనే మనకి మున్సిపల్ స్కూల్స్కి కూడా చైర్మన్. అండ్ ఇన్ఛార్జ్ మినిస్టర్ ఆఫ్ ద డిస్ట్రిక్ట్ విల్ బి ద మెంబర్. సో డిస్ట్రిక్ట్ యొక్క ఇన్ఛార్జ్ మినిస్టర్ ఎవరైతే ఉంటారో మున్సిపల్ సొసైటీలో, మున్సిపల్ మేనేజ్మెంట్లో, వాళ్ళే ఇక్కడ మున్సిపల్ స్కూల్స్లో మెంబర్ అనమాట. అండ్ 15 అదర్ మెంబర్స్ ఆర్ ఇన్ కమిటీ. సో ఆ ఇన్ఛార్జ్ మినిస్టర్తో పాటు 15 అదర్ మెంబర్స్ కూడా మనకి కమిటీలో ఉంటారు. ఓకే, సో దిస్ ఈజ్ అబౌట్ మున్సిపల్ స్కూల్. మున్సిపల్ స్కూల్స్కి సంబంధించిన ఆబ్జెక్టివ్స్ గురించి చూద్దాం. టు డెవలప్ ఆల్ ప్రైమరీ అండ్ సెకండరీ స్కూల్స్ ఆఫ్ ద మున్సిపాలిటీ. సో మున్సిపాలిటీలో ఉన్న ప్రైమరీ స్కూల్స్ కానివ్వండి, సెకండరీ స్కూల్స్ కానివ్వండి, వీటన్నిటిని డెవలప్ చేయడం. టు ప్రొవైడ్ ఆల్ ఫెసిలిటీస్ అండ్ డెవలప్ కాంపిటెన్సీస్ అమాంగ్ ద చిల్డ్రన్. సో పిల్లలకి అన్ని ఫెసిలిటీస్ ప్రొవైడ్ చేయడం,
అండ్ వాళ్ళ కాంపిటెన్సీస్ని, వాళ్ళ ఎబిలిటీస్ని డెవలప్ చేయడానికి చూసుకోవడం. ఓకే, టు ఫుల్ఫిల్ ద ఎడ్యుకేషనల్ నీడ్స్ ఆఫ్ అర్బన్ పూర్ అండ్ డౌన్ ట్రోడెన్. అర్బన్లో ఉన్న అంటే టౌన్స్ అండ్ సిటీస్లో ఉన్న వాళ్ళకి, పూర్గా ఉంటారు చూడండి ఫైనాన్షియల్గా, సో వాళ్ళకి ఎడ్యుకేషనల్ నీడ్స్ అనేటివి ఫుల్ఫిల్ చేయడానికి, అండ్ డౌన్ ట్రోడెన్ అంటే మార్జినలైజ్డ్ పిల్లలకి. ఓకే, టు ప్రొవైడ్ స్పెషల్ బడ్జెట్ అండ్ ఫార్ములేషన్ మున్సిపల్ ఎడ్యుకేషన్ ఫండ్. సో ఒక స్పెషల్ బడ్జెట్ అనేది మున్సిపల్ స్కూల్స్కి ఇవ్వడానికి అండ్ ఆల్సో ఫండ్స్ అనేటివి ప్రొవైడ్ చేయడానికి. టు ప్రొవైడ్ బేసిక్ ఇన్ఫ్రాస్ట్రక్చర్ అండ్ మిడ్ డే మీల్స్. సో మనకు ఆల్రెడీ తెలుసు మిడ్ డే మీల్స్ అనేటివి ఉంటాయి, అవి ప్రొవైడ్ చేయడానికి. ఇన్ఫ్రాస్ట్రక్చర్ అంటే సరైన క్లాస్ రూమ్స్ అండ్ స్కూల్ యొక్క బిల్డింగ్, బ్లాక్ బోర్డ్, ఇవన్నీ కూడా మనకి ఇన్ఫ్రాస్ట్రక్చర్ కిందకు వస్తాయి. సో వీటిని ప్రొవైడ్ చేయడానికి. ఓకే, సో ఇవి మనకి ఆబ్జెక్టివ్స్ ఆఫ్ మున్సిపల్ స్కూల్. ఇది ఇవాల్టి క్లాస్. ఇవాల్టి క్లాస్లో మనం స్టేట్ గవర్నమెంట్కి సంబంధించిన స్కూల్స్ గురించి చూసాము. సో నెక్స్ట్ క్లాస్లో ఈ ఫస్ట్ యూనిట్ అనేది కంటిన్యూ చేద్దాము. మీకు ఇంకో 2 to 3 క్లాసెస్లో సిలబస్ అనేది కంప్లీట్ అయిపోతుంది ఫస్ట్ యూనిట్కి సంబంధించి. సో యాజ్ యూ నో, మనకి ఈ నోట్స్ మొత్తం కూడా పీడిఎఫ్ రూపంలో కింద కామెంట్ సెక్షన్లో అండ్ డిస్క్రిప్షన్ బాక్స్లో ఉంటుంది, అక్కడ నుంచి ఫ్రీగా డౌన్లోడ్ చేసుకోండి. సో ఆ నోట్స్ కోసం వీడియోని లైక్ చేయండి. అలాగే కొత్తగా ఛానల్ని విజిట్ చేసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. మనకి ఎవ్రీ ట్యూస్డే అండ్ ఫ్రైడే రెగ్యులర్ వీడియోస్ అనేటివి అప్లోడ్ అవుతాయి ఛానల్లో. సో ఎవ్రీ వీక్ 2 వీడియోస్ ఇస్ కంపల్సరీ. బోనస్ వీడియోస్ అనేటివి ఎప్పుడన్నా రావచ్చు. సో ఏ వీడియో కూడా మీరు మిస్ కాకుండా చూడాలంటే కనుక ఛానల్కి సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఓకే, అండ్ అలాగే ఛానల్ని మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి. కామెంట్ సెక్షన్లో ఈ వీడియోకి సంబంధించిన డౌట్స్ ఏమైనా ఉంటే మెన్షన్ చేయండి. సో కామెంట్ చేసిన వాళ్ళందరికీ కూడా మీ ఫీడ్బ్యాక్కి, మీ సజెషన్స్కి, ప్రతి దానికి కూడా చాలా చాలా థ్యాంక్స్. అండ్ సబ్స్క్రిప్షన్స్ చేసిన వాళ్ళందరికీ కూడా చాలా థ్యాంక్స్ అండి. మీ సబ్స్క్రైబ్స్ కానివ్వండి, లైక్స్ కానివ్వండి, కామెంట్స్ కానివ్వండి, ఛానల్కి ఎక్కువగా హెల్ప్ అవుతాయి. మేము ప్రొవైడ్ చేసే క్లాసెస్కి మీరు ఇచ్చే అప్రిషియేషన్ అవి. సో సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. నెక్స్ట్ వీడియోతోటి మళ్ళీ కలుద్దాం. అంతవరకు ఈట్, స్లీప్, లెర్న్ అండ్ రిపీట్. And thank you for watching. Bye bye.